আচ্ছা, আপনার ওই যে মেয়েটা দীর্ঘদিন থাকি যে একটা কাজ করিয়া আইছে, এই বিষয় নিয়া আপনে অবগত আছইন কিনা? জি না, জি না, আমি অবগত না এটা। আচ্ছা, আপনে কউক্কা এখন। আমি এটা বিলকুল জানি না আমি এটা। সলফু যে, যার নাম তাইন উল্লেখ করছইন, আপনার মেয়ে, হ্যাঁ। এই মানুষটা আপনার বাড়িত গেছে নি? ইটা তো প্রায় সময় আইছে না আমার বাড়িত। একটা মিনিট। আইছে গেছে সঠিক। আইছে গেছে খান সঠিক। সলফুর বাপর নাম কিতা? গিয়াসুদ্দিন। গিয়াসুদ্দিন। এ মূলত কিতা করে? এ তো মূলত চুরর ব্যবসা করে, বৈশর। বৈশর। আচ্ছা, আপনার যে মেয়ে, আপনার মেয়ে যে এই যে কর্মকাণ্ড একটা করলো, আপনার কিতা একটা অবগত নায় নি? আমি দেখছি না রে বাবা। করে? আওয়া যাওয়া করছে তো আইয়া বলছে। আপনার মেয়ের লগে একটা ঘটনা ঘটিছে, এই ব্যাপারে আপনার মেয়ে কইছে না আপনারে? আমারে কইছে না রে বাবা। না জানিয়া আপনারে একটা বিয়া দিলা, জি না, আমি সোনাতুলা। জানি না, আমি তাইরে জিকাইছি যে আমারে কইছে কিচ্ছু নাই। হ্যাঁ। আমি তো জানলে তো রে বাবা, আমি ওলা ঘটনা করলাম এনে রে বাবা। আমি জানতাম যদি তো আমি হনু আমি আমার শেষ করলাম এনে। ওলা কোনো জীবনে করছেন। আপনার গেছে মাফ চাইয়ার রে বাবা। আমি আর কিতা করবো রে বাবা? না, মাফ চাইলে তো হইতো না। একটা অঘটন ঘটি গেছে, কত বড় একটা ঘটনা ঘটি গেছে। তাও মার্ডার হইছে একটা নবজাতকরে। আমরা গরিবরে বাঁচাইতায় রে বাবা, না, বাঁচাইনি কিলা হইব? একটা ঘটনা আপনারে বাঁচানিত গিয়া আস্তা এলাকাটা এখন যে তারা বিপদে পড়ছে। আইজ যদি আপনার মেয়ের যদি একটা ঘটনা ঘটি গেল ইনো, সমস্ত দায়ভার তো তারা হয়ে গেলা নে। হ্যাঁ, তখন আপনার কইলা নে আমার মেয়ে মারিলিছে। ঠিক আছে নি? আপনার নাম কিতা? রানা বেগম। আমি কলেজ থাকি আওয়ার সময় রাস্তাত আমারে খাওয়াইয়া, আমি বুঝছি না। কে খাওয়াইছে? সলফু নামে মানুষ। এই মানুষটার বাড়ি কই? আজিটা আমারে নিয়া বাদে খাওয়াইয়া, আমি কিতা খাওয়াইছে, খাওয়াইয়া আমি বুঝছি না আমারে। আর বাদে এখন তোমার ভিতরে কিতা করিয়া আর ওখান ঘটনা হয়েছে। জি, আইছে। আইছে। আপনার আব্বা আম্মারে তো বাইরে তো কইতে পারো বলে। আচ্ছা, এখন এই ঘটনা কতটুকু সত্য? এলা কতদিন থাকি আপনার চলিয়া গেছে? জি না, আমার এখন চুরে এক পা নিছে, আর আমার লগে কোনো সম্পর্ক নেই। আমার নাম আসফা বেগম, আমার নাম গ্রাম? আলিমপুর। আলিমপুর। আমরা গত কয়দিন আগে একটা জানতাম পারলাম যে নতুন বিয়া হইছে, আপনার ফুয়ার বউ আনা হইছে, একটা ঘটনা ঘটিছে, একটা বাচ্চাও মৃত্যু অবস্থায় আপনার বাড়ি থাকি উদ্ধার করা হইছে। গত কয়দিন আগে থানায় একটা উদ্ধার করি নিছে আপনার বাড়ি থাকি। থানায় উদ্ধার করি নেওয়ার পরে এই আপনারা দেখছিলাম বাক্কা কয়জন থানাত আছলা, হ্যাঁ, আপনি সহ। এই ব্যাপারে এই থানায় কিতা কইলো আর আপনারা কিতা সিদ্ধান্ত নিলা, ওটার একটা ব্যাখ্যা দেউক্কা। থানায় আমরারে কোনো সিদ্ধান্ত দিছে না। হ্যাঁ। না দেওয়ার কারণে বড় অফিসারে কইছইন, আমরারে ভিতরে নিছইন, নেওয়ার পরে কইছইন, যদি কোনো তথ্য পাও, হ্যাঁ, তাহলে ওই দুইটা কার্ড নেও, রায়বারও আছলা, আমিও আছলাম। দুইটা কার্ড দিয়া কইছইন, মানে, আমরারে থোড়া জানাই, যদি কোনো তথ্য পাও। ও পর্যন্ত রইছে। আমরা তো, আমি তো জানলাম একটা যে ধামাচাপা দিয়া রাখা হইছে ঘটনাটা। জি না। থানা নীরব। জি না। হ্যাঁ? জি না, জি না। আপনারা দীর্ঘ সময় তো আমি রাইত দেখলাম আপনারা থানাত। কত সময় আছলাম, বড় অফিসারে মানে আমারে ইয়ে করছে, কইছে 10 মিনিট গিয়া বও, একটা কিতা তো, আচ্ছা, একটা কিতা তদন্তত বা ইলা কোনো আপনার কাছ থাকি কোনো ইয়ে নিছইন নি? আর কোনো তদন্ত আমরার কাছে আইছেও না, কোনো তদন্ত আমরাও গেছি না কোনো। এখন একটা আপনার কাছে যোগাযোগ করা হইছে না নি? জি না। এই ব্যাপারে? জি না। এখন আপনি কিতা চাইতা চাইরা? এখন আমি সমাধানটা চাইতাম। সমাধান কোন পক্ষে চাইতা চাইরা? সমাধান মনে করউক্কা, আমার বিয়াইয়ে আমি এখন সমাধান চাওয়ার আগে তো বাচ্চা মার্ডার করা হইছে। এখন আমি যে একটা যেলা শান্তি অইন, ও মতো মানে আমি আমার পঞ্চায়েতরে, গ্রামবাসীরে মানে শান্তি করি। বর্তমানে বাচ্চাটা এখন কই আছে? বর্তমানে কই আছে, থানাত যে সময় নিয়া যায়, তখন কই আছে এখন তো আর কইতাম পারি না। আপনার নাম কিতা? আমার নাম হারাই মিয়া। আর আপনার যে ছেলে বিয়া করছে ও মহিলারে? জাভেদ উদ্দিন। জাভেদ উদ্দিন। গ্রাম? গ্রাম সোনাতুলা। আমি ঘটনা সম্বন্ধে কিচ্ছু জানতাম না। হ্যাঁ। গত পরশু দিন আমরা ও ঘটনাটা জানছি, আমি এবং আমার মেম্বার, আমরা অনো আইতাম আছলাম গত পরশু দিন। রাস্তাত এমন মেঘ আইছে, ও মেঘর সময় আমরা আর ইবাদি আইতাম পারছি না, ব্যাক করি গেছি গিয়া। তান তানরে কইছি, "বা অত ঝড়ি দের, ই ঝড়ির মাঝে আমরা আইতাম কিলা?" এক কাম করউক্কা আপনে, ওটা তা ফিসাইলউক্কা, পরে আমরা ইয়া জানমু। ও আমরা যতটুকু জানছি আর কি, যাওয়ার সময় তান তান লগে মাতছি, মেয়ের মার লগে, যে ঘটনাটা কিতা। ও তাইন তাইন কইছইন যে ঘটনা তো ও তো কেউ পর্যন্ত। ও আমরা জানি, আগে গ্রামো কিতা না হইছে, এটা আমরা কিচ্ছু জানি না। আজকে যতটুকু ইয়া পাইলাম, এটা তো সম্পূর্ণ সত্য এবং সঠিক। এই মেয়ে এবং মেয়ের মা এবং মেয়ের বাপ অবগত আছে। তাইন তাইন যে এই মেয়েরে বিয়া দিছইন, মেয়ের মুখ থাকিও পাইছি আমরা 6 মাসর গর্ভবতী, 6 মাস, 6.5 মাস। ইখান হুনিয়া তো আমরার উতালির উপরে লাগি গেছে। 6.5 মাসর গর্ভবতী মেয়ের মায়ে জানে না, একটা মেয়ে 2 মাস, 1 মাস, 3 মাস অইলেও সাধারণত মহিলা অকলে বুঝে। এখন পুরুষে বুঝে। অউ জাগাত তাইন বুঝলা না, তান মেয়ে বিয়া দিলা, এখন দায়ভার সারা তান। কিন্তু আমরার করার কিচ্ছু নাই। এখন, ওকে, ঠিক আছে। আর বাচ্চাটা যে মারা গেছে, ই ব্যাপারে আপনে কিতা কইবা? বাচ্চাটা মরা অইছে না জিতা অইছে, ইটা আমি দেখছি না, কইতাম পারতাম না। এটা মৃত। মৃত, মেয়ের মুখ থাকি পাইছি, এটা মৃত বাচ্চা অইছে।